দেখা যার নি? দেখা যার। তোমার দেখা যার। আমার দেখা যার। তোমার দেখা যার। একটু দে। হ্যালো গাইজ, আসসালামু আলাইকুম, welcome back to my channel Mister Russell's Vlog। আশা করি আপনারা ভালা আছইন, আমিও ভালা আছি। বলতে বলতে আমরা যে জাত ভালা আছি আজকে, কারণ অইলো আমরার গেছে আজকে আছে এমন এক জিনিস আছে, দেখাইলাম। আমরার বিরিয়ানি আছে আজকে, স্পেশাল একটা পার্টি ও হালকার উপরে ঝাপসা। আর ই পার্টিটা ওর আমরার ক্যামেরাম্যান যে কররা ক্যামেরা, তানরে দেখাইমু একটু পরে। তাইন একটু ছুটিতে যাইরা দেশের বাড়িতে, তাইন একটা পার্টি দিরা, ওর লাগি আমরা খাইরাম আজকে। পার্টিটা আলপাইন থেকে আনছে, আলপাইনে আমরারে স্পন্সর করছে, ফ্রি দিছে, ফ্রি দিছে না, টেকা দিয়া আনছো। আর আমরা খাইমু। মেমো দেখাইলিমু দরকার অয় ফ্রি। বিরিয়ানিটা খাইমু, খুবই সুস্বাদু একটা বিরিয়ানি। আর আমরার লগে আছে এখন তার দুইজন পার্টি আছইন, আমরার লগে আছইন রুহুল আমিন আছইন, দেখাইমু। না, না, ওখন দেখাইলে। আছইন, তো রুহুল আমিনরেও দেখাইমু। আর আমরা একটু পরে খাওয়া শুরু করিলিমু, তো দেখাইমু আপনারারে, দেখতে থাকুক্কা। ও তাইন নাকি খুবই লাজুক ছেলে, ফেসবুকো খুবই ভাইরাল মানুষ তাইন, ফেসবুকো আইডি আছে, তান নাম কিতা আইডি? রুহুল আমিন। রুহুল আমিন সার্চ মারলে আপনারা যারা আছইন তান লগে যোগাযোগ করতা পারবা। আর রিমন আছইন তো আজকে তাইন ঘামিয়া শিরা অই গেছইন, তো তাইন যাইতা গিয়া কি কয়দিনর লাগি ছুটি, তো ছুটিত যাওয়ার লাগি আমরা জো করাম, পার্টিটা করাম মূলত, ঠিক আছে না নি? আর আমরা এখন জো শুরু করি, মজা খুলো বা দেখি আমরা কিতা, বিরিয়ানিটা কিলা অইছে, খালি যে মাতিরাম আমরা, দেখি আসল বালা নি না বাদ রইলো। পানি, ঠান্ডা পানি আনো। পানি আছে 4 লিটার। খুবই ভালা লাগলো না, ঠান্ডা আনলে ভাই। কিতা ঠান্ডা আনলে? দই আছে তো, দই খাইতে পারবা, ঠান্ডা খাইতে পারলে পরে খাইতে। ভাত খাওয়ার পরে খাইবা দই। আহারে। আর বিরিয়ানি খাওয়ার পরে। আর আনি Coke 1 litre. Coke 1 লিটার আনিলিবা, সমস্যা না। আমার যদি পেটে বেদনা করে ভাই। পেটো বেদনা উদনা করতো না, ইটা হকলে ফু দি দিরা। তারা হকলে সাদাটা দিলাইছে না নি? সাদাটা আছে। দে সাদা দিলাইছে। ঘ্রাণটা খুবই সুস্বাদু একটা ঘ্রাণ, সমলক্ষ্যে একটা ঘ্রাণ। আমি দেখাইমু। সস দিছে না নি? বড়াই দিবা। ও বা, ও আস্তে খাইবা, বড়াই লিবা নু। না, খাইলাও, খাইলাও, এটা ঢং করাম, খাইলাও। না। খুবই সচেতন নাগরিক। খাইলাও, শরমাইও না। খাইলাও রে, খাইলাও। খাইলাও রে। আগে আপনি খায়। খাইরা খুবই মজা করে তারা। চমৎকার, চমৎকার। নাস্তা খাই যায়। ডিমর লাগি কান্দিছে। ইয়া। আমি নি না, ও ইয়া কান্দিছে। ডিমর লাগি কান্দিছে। না ভাই, না ভাই, আমি মানে কইছিলাম ডিম আনতাম না আর কি, আবার ডিম আরেকটা বিরিয়ানি পাইছিলাম, খুব মজা, আর এগু ডিম নাই, কিন্তু এ খাইতো না, পরে ডিম অইতে অইবো। পরে আমরা একটা আনছি, এগু ডিম আছে, ওখানে আর কিছু খাউক আর না খাউক, ডিম খাইবো আর কি। আমারটা যাই না রে? না, না, তো ভাই আপনি না। সমস্যা না, দেও। দিলাম, এ খাইতে রাজি। সরি বা, তাইলে কম পড়ি দিব করি। আহারে। আহা। হাই। হাই। খুবই স্বাদ। ইটাতে কিন্তু দোয়া ভালা আছিল বা, হাজি বিরিয়ানি ভালা আছিল। কিতা? ইয়া, আমার ডিমটা খাইয়া লাইলা বা। খাইলা ও বেশি, ওজন খাইলা কিছু ভালা লাগে না। ইটা ভালা করছো না ভাই। ইস, ইস। এ কোন সময় ধরি খার, বুঝছো নি? ইয়া আল্লাহ। যে মাংস রোস্টর যে পিস দিছে, খুবই বড় পিস দিছে। খাইয়া শেষ করতো পারে না, পরে বুঝলে তার ছুটে কান্দিলাইছে। ওখন ও দেখো ভাই, কিন্তু মাংস নাই তো, খালি আড্ডি, ও দাম খা, তুমি দাম খা। তুমি যে অত সময় ধরি খাইয়া অনো রাখলা, এখান শেষ অইলো না, অত সময় ধরি খাইয়া শেষ অর না, তারপরে ছুটে লাইছে নি? ও বাবা। কিচ্ছু রইছে নি আর? না, এই তো খালি ডান খা, দেখো না। দেখি খাওছো, এই ডান খা। খাওছেন? কেমন লাগবে না? পেটও ফুলি গেছে, খাইতে পারে না, কয় ছুটে লাইছে। ভাই, খুলে দেখাই দেন নি? হ্যাঁ? খুলে দেখাই দেন নি? কিতা? দেখি, দেখি, ইয়া, দেখি। ইয়া। ইটা পারে না বা, খানা। খানাত? আমি লিয়া দিছি, এটা আমি ইয়া, মালিক, ডিম খাইবার লাগি পাগল। ডিম খাউরা। ভিডিও তো শুনি কেন? হয়, হয়। ডিম খাইবার লাগি পাগল। আহো। খাও বা, খাও দেখি। রাসেল ভাই, আপনে তো একবার আমারে নষ্ট করি দিবা এবার। তুমি নষ্ট অইতে গি তাহলে, তুমি খাইরায়, তোমার ভিডিও করো। আরে, খুশি আরে।